నమస్తే ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మన ఛానల్ ఆర్ఇన్ ఫార్మ్ వ్లాగ్స్. ఫ్రెండ్స్, ఈ మన ఛానల్లో డైరీ ఫామ్ కానీ, పౌల్ట్రీ ఫామ్ కానీ, గోట్ అండ్ షీప్ కానీ ఇలాంటి వ్యవసాయ అనుబంధ రంగాలు ప్లస్ వ్యవసాయం గురించి మంచి నాలెడ్జ్ ఇచ్చే ప్రయత్నం అయితే నేను చేస్తున్నాను. కాబట్టి ప్లీజ్ ఇంకా ఎవరైనా కొత్తగా నా ఛానల్ని చూస్తూ ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అయితే ఫ్రెండ్స్, ఈరోజు మనం డైరీ ఫామ్లో పాడి పశువులు పునరుత్పత్తి మరియు పాల దిగుబడి గురించి పూర్తి వివరాలు ఈ వీడియోలో అయితే మనం తెలుసుకుందాం ఫ్రెండ్స్. అయితే ఫ్రెండ్స్, సంకర జాతి ఆవులలో 15 నెలలకు అంటే ఈనిన 15 నెలలకు మనకు ఎదకొస్తాయి అన్నమాట. ముర్రా గేదెలు అయితే 2 నుంచి 3 సంవత్సరాలకు వస్తాయి. అలాగే నాటు అంటే లోకల్ గేదెలు లేదా లోకల్ ఆవులు అయితే 3 నుంచి 4 సంవత్సరాల వయసులో మనకు ఎదకు వచ్చేటట్లు మనం తగు జాగ్రత్తలు తీసుకోవాలా. పోషణ కూడా మనం అలా చేయాలా. అలాగే ఈతకు మధ్య కాలంలో 12 నుంచి 14 నెలలు దాటకూడదన్నమాట. మనం ఎప్పుడైతే ఈనిన తర్వాత ఇంకా అది 12 నుంచి 14 నెలలోపు ఇంకా మనకు అది అవ్వాలి అన్నమాట. అలా వస్తేనే మనకు లాభదాయకం. మరియు పాడి కాలంలో 2000 లీటర్లకు తగ్గకుండా పాలు ఇవ్వకపోతే మాత్రం మనం నష్టపోయినట్టే. కనీసం 2000 లీటర్లన్నా ఒక ఈత కాలంలో మనకు పాలు రావాలన్నమాట. అయితే పశువుల గర్భధారణ ఎలా చేయించాలో చూద్దాం ఇప్పుడు. ప్రతిరోజు ఉదయం సాయంత్రం ఒకసారి ఎదను గమనించాలన్నమాట. అంటే హీట్ని గమనించాలి, మార్నింగ్ అండ్ ఈవినింగ్. ఎదకు వచ్చిన తర్వాత ఎదకు 12 గంటల లోపు అంటే 12 గంటలు మించకుండా మనము దానికి ఏఐ చేయించాలి. లేదా ఏదైతే పోతుంటుందో అది కూడా మనము న్యాచురల్గా కూడా చేయించవచ్చు. ఆ తర్వాత 2 నెలలు దాటిన తర్వాత దానికి పీడి అంటే ప్రెగ్నెన్సీ డిటెక్షన్ అంటే ప్రెగ్నెన్సీ టెస్ట్ చేయించాలి. అంటే ఇది ప్రెగ్నెంట్ అయిందా లేదా అనేది మనం 2 నెలల తర్వాత వెటర్నరీ డాక్టర్ని సంప్రదించి చెక్ చేయించుకోవాలన్నమాట. అయితే ఎదకురాని పశువులను వెటర్నరీ డాక్టర్ని సంప్రదించి విటమిన్ టాబ్లెట్స్లు అలాగే మినరల్ మిక్చరు దానాలు వాడాలి. అవసరమైన మందులు కూడా వాడాలి. అలా వాడితేనే అవి తొందరగా ఎదకొచ్చే అవకాశం ఉంటుంది. ఒకవేళ ఒకసారి ఎద తప్పితే మనకు రోజు 500 రూపాయల పాల నష్టం మనకు కలుగుతుందన్నమాట. కాబట్టి మనం ప్రతిరోజు ఎద లక్షణాలు అనేటివి ఖచ్చితంగా గుర్తించాలి, టెస్ట్ చేసుకోవాలి. సో ఫ్రెండ్స్, ఇక్కడ పాడి పశువుల పునరుత్పత్తి క్రమం గురించి నేను ఒక చార్ట్ అయితే ఇవ్వడం జరిగింది. ఇక్కడ మనం కొద్దిగా ఎక్స్ప్లెయిన్ చేసి చూద్దాం. మొదటిసారి ఎదకు వచ్చే వయస్సు అనేది నాటు రకం ఆవులలో 3 నుంచి 4 సంవత్సరాలు ఉంటుంది. అదే సంకర జాతి ఆవులలో 14 నుంచి 18 నెలలు ఉంటుంది. ఏదైతే జాతి గేదెలు ఉంటాయంటే మంచి ముర్రా జాఫరాబాద్ అయితే 3 నుంచి 4 సంవత్సరాలలో ఫస్ట్ ఎదకొస్తాయన్నమాట. అంటే దుడ్డెలు లేదా దూడలు అన్నమాట. ఎదకు మధ్య కాలం అంటే ఒక ఎదకు ఇంకొక ఎదకు మధ్య కాలం నాటు రకం ఆవులలో 21 రోజులు ఉంటుంది. అదే సంకర జాతి ఆవులలో కూడా 21 రోజులు ఉంటుంది. జాతి గేదెలలో కూడా మనకు 21 రోజులు మాత్రమే ఉంటుంది. అంటే ఎదకు ఒకసారి ఎద తప్పితే ఇంకోసారికి 21 డేస్లో మనకు ఇంకోసారి ఎదకొస్తుంది అన్నమాట. ఎదకాలం ఎంత ఉంటుందంటే అంటే టైం ఒకసారి ఎదకొచ్చిందంటే అది నాటు రకం ఆవులు అయితే 18 నుంచి 24 గంటల లోపు అది మనం దానికి ఏఐ లేదా పోతుని ఎక్కించాల్సి ఉంటుంది. సంకర జాతి ఆవులు అయితే 18 నుంచి 24 గంటలే. అదే జాతి గేదెలు మాత్రం 18 నుంచి 36 గంటల లోపు మనము ఏఐ చేసుకోవాలన్నమాట. ఇక చూలు కాలం 280 రోజులు మనము నాటు రకం ఆవులు, ఏదైతే సంకర జాతి ఆవులు అవి కూడా 280 రోజులు అంటే 9 నెలలు అన్నమాట. అదైతే జాతి గేదెలు లేదా ఏదైనా గేదెలు లోకల్ గేదెలు కావచ్చు, ముర్రా జాఫరాబాద్ కానీ అది 10 నెలలలో మనకు డెలివరీ అయిపోతుంది అన్నమాట. ఇక మొదటి ఈత వయసు 4 నుంచి 5 సంవత్సరాలలో నాటు రకం. అదే సంకర జాతి అయితే 2 నుంచి 3 సంవత్సరాలు, జాతి అయితే 4 నుంచి 5 సంవత్సరాలు. ఓకేనా. ఈతకు మధ్యకాలం 2 సంవత్సరాల పైన ఉండొచ్చు ఇది నాటు రకం ఆవులలో. కానీ సంకర జాతి ఆవులు అయితే 12 నుంచి 14 నెలలు. అదే జాతి గేదెలు అయితే 6 నుంచి 20 నెలలు కూడా మనం చూసుకోవచ్చు. ఈతలో పాడి కాలం 200 రోజులు నాటు రకంలో. అదే సంకర జాతి అయితే 300 రోజులు, జాతి అయితే 250 నుంచి 300 రోజులు. సరాసరి పాల ఉత్పత్తి
నాటు రకంలో చాలా తక్కువ ఉంటుంది కాబట్టి 1 నుంచి 2 లీటర్లే ఉంటుంది. అదే సంకర జాతి ఆవులు రోజుకి 20 లీటర్లు కూడా ఇవ్వచ్చు. యావరేజ్గా మనకు 8 నుంచి 10 లీటర్లు. కానీ జాతి గేదెలో మనము యావరేజ్గా 6 నుంచి 10 లీటర్లు అయితే ఈజీగా ఏ గేదె అంటే జాఫ్రాబాదీ కానీ ముర్రా కానీ ఎక్కువ కూడా ఇవ్వచ్చు అన్నమాట. ఇది ఫ్రెండ్స్, ఈ వీడియోలో ఇంతే. మీకు ఇంకా డైరీ ఫామ్ గురించి వీడియోస్ కావాలంటే కింద కామెంట్ చేయండి. ఒకవేళ నాటుకోళ్ళ గురించి కావాలంటే కింద కామెంట్ చేయండి. డైరీ ఫామ్ కావాలన్నా నాటుకోళ్ళ గురించి కావాలా నెక్స్ట్ వీడియో అనేది మీరు కామెంట్ చేస్తే దానిపైన నేను వీడియో చేస్తాను. కాబట్టి ప్లీజ్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేయకుంటే సబ్స్క్రైబ్ చేసుకోండి.